চকরিয়া উপজেলার হারবাং 8 নং ওয়ার্ডের বৃন্দাবনখিল এলাকায় হারবাং ছড়ায় খতিয়ানভুক্ত জমি থেকে নতুন করে অবৈধভাবে বালু উত্তোলন করছে উত্তর হারবাং ইউনিয়ন যুবদলের সভাপতি জিয়াবুলের নেতৃত্বে একটি অসাধু চক্র। উপজেলা প্রশাসন বিভিন্ন সময়ে অভিযান চালানোর পরেও কোনো কিছুই তোয়াক্কা করছে না বালুদস্যুরা। ড্রেজার মেশিন দিয়ে অব্যাহত বালু উত্তোলনের কারণে হুমকির মুখে রয়েছে কয়েকটি গ্রামের 1.5 শতাধিক পরিবার। একটি প্রভাবশালী মহলের ইন্ধনে এই বালু ব্যবসা নিয়ন্ত্রণ করছে বলে অভিযোগ করছেন জমির মালিকগণ। ক্ষতিগ্রস্তরা প্রশাসনের কাছে বেড়িবাঁধ নির্মাণ ও কৃষিজমি ভাঙ্গনের ক্ষতিপূরণ দাবি করেছেন। হারবাং ছড়া খাল ভাঙ্গন রোধ, স্থানীয় জনসাধারণের বাড়িঘর রক্ষার্থে উত্তর হারবাং ইউনিয়ন যুবদলের সভাপতি জিয়াবুল, শফিউল আলম, শেফায়েতের বিরুদ্ধে প্রশাসনের কাছে অভিযোগ দায়ের করেছেন এলাকাবাসী। আঁরার পজিশনে দে স্টপ গরি রাখিবো, বালু তুলিয়েরে স্টপ গরি রাখিয়েরে ভবিষ্যতে ইন্দি রাস্তা গরিয়েরে বালু নেলাইবার ব্যবস্থা গরিবো। এই কি, এই অনুযায়ী তারা সারা রাইত বালু তুলে, মানুষ কথা হইলেও ন ফুনে এবং এড়াম দেহায়। ইতারা এই যারা প্রভাব খাটাইয়ে, ইতারা বালু মেশিন লাগাইয়ে অবৈধভাবে হালত্তুন বালু তুলি ফেলা। আঁরার জাগা বসত বাড়ি সামগ্রী ঝুঁকিপূর্ণ, সবসময়ও ঝুঁকিপূর্ণ, এখনো ঝুঁকিপূর্ণ আছে। এইভাবে বালু তুললে আঁরা কি সামগ্রী আঁরার ঘর বাড়ি বিলীন যাইগই। এই নিয়ে আমি ইতারা যে নাকি আঁরার 8 নম্বর ওয়ার্ডর মেম্বার আছে, তারপরে যে নাকি বিএনপির যুব দলর সভাপতি, 6 নম্বর ওয়ার্ডর, সাংগঠনিক ইউনিয়ন 6 নম্বর ওয়ার্ডর সভাপতি জিয়াবুল আছে, তারপরে আছে যে নাকি আঁরার শ্রমিক দলর সভাপতি হেলাল। হ্যাঁ, সভাপতি হেলাল আছে। এদের সহযোগিতায়। তারপরে আছে ওই 7 নম্বর ওয়ার্ডর আছে যুব দলর সভাপতি। মেম্বার হইন দিবেন নাম? মেম্বার শফি আলম মেম্বার। শফিউল আলম। ক নম্বর ওয়ার্ডর মেম্বার? 8 নম্বর ওয়ার্ডর মেম্বার। হারবাং ইউনিয়ন 8 নম্বর ওয়ার্ডর। তারপরে আর আছে শেফায়েত আলী। কোনো ইতারা বিএনপির নেতা নাকি? ইয়ান এলাকা, হাল ইয়ানর নাম কি, এলাকার নাম কি? হারবাংছড়া। হারবাংছড়া। এই স্থানের নাম কি, স্থানের নাম কি? বৃন্দাবন। উত্তর হারবাং বৃন্দাবন খিল। বৃন্দাবন খিল। তুলে তো হদিনত? 4-5 দিন। আচ্ছা, এটা তো মেশিন আছিল, মেশিন ইবা হডে এখন? মেশিন আঁরা এলাকাবাসী অল এখন নিজেরা আঁরা রাখি। আচ্ছা, সমাজর মাইনষে আইয়ে। সমাজর অল মানুষ আইয়েনে, শতাধিক মানুষ আইয়ে। 200-র মতো মানুষ আছে, মাইয়াফুয়া মরদ 200-র উপরে। বালু রাতিয়া, রাইতর ওই 10টাত্তুন শুরু করে, দিনর না ন তুলে। মেশিনর আওয়াজ, আঁরা তো ডাহাতি, মানে ভবিষ্যৎ ডাহাতি আর ইয়ান আঁরা কি আঁরা প্রতিকার চাই। ডাহাতি মাহাতি অইলে ন বুঝি আঁরা, বুঝার লাই। তো এই এলাকান তো আগে থেকে ঝুঁকিপূর্ণ। তো ঝুঁকিপূর্ণ এলাকা ইয়ান লইয়েরে আঁরা তারারে অনেক রিকোয়েস্ট গরিছি, আঁরার রিকোয়েস্ট তারা ন রাখে। একবার ডাকিলাম, তারপরে মেম্বার অলে অনেক হতা হই, হতা হনর পর তারা আঁরার হনো হতা ন রাখে। একদিন 1 ঘন্টা লাই বন্ধ গরি দিয়ে, 1 ঘন্টা বন্ধ গরার পরে আঁই যখন ফিরি গিয়ে তারা আবার ছাড়ি দিয়ে, আবার ছাড়ি দেওয়ার পরে এদিন তারা গ্যাদারিং করলে পরে হয়তো বাধা দেওয়া গই। হ্যাঁ, এরাম তাইলে বাধা দেও। এরাম তাইলে বাধা দেও হই। বাধা দেওয়ার পরে শেফায়েত নামে যেটা আছে তাইলে আঁরার ভাই না। তারা যখন হই, তারা মোর মারে এসে এসে তারা গালাগালি, গালাগালি, গালাগালি করে। তো এইভাবে তারা প্রতিদিন প্রতিনিয়ত করে। তো আঁরা এখন ঝুঁকিপূর্ণ দাদা তো 2 বছর আগে লতি, এখন বর্তমান সামনে দিন যেন আছে, ইয়ান যদি আগামী বর্ষায় যদি পাই, তাহলে আঁরার প্রায় 20, 30, 50 ঘর কি যে পানির তলে যাবে। এইভাবে অবস্থা। 50 ঘর বেশি হইব না, 150 ঘর হইব, ইয়ে না, ইয়ে, 150 ঘর দেখা যায়। 150 ঘর হইব। যেভাবে দেখা যায়, হাল আগে আছিল হড়ে, এখনো হড়ে গিয়ে। এখন তারা যে হতিয়ানি জাগা ভেঙে দেখানোর পরেও তারা এই জাগার মাঝে কি করে আবার বালু উত্তোলন। বালু উত্তোলন করে। তো ইয়ে জানাই, এইভাবে আঁরা যেন এলাকাবাসীর সহযোগিতায় আঁরা বালুর স্তূপ দি। আঁরা বালুর এই নলি লগিয়ে দিন দিন। বালুর টিয়া পয়সার লাই লোভ গরিয়েরে হনো কিছু করতে নয়। আঁরা গরি দিয়ে শুধু এলাকাবাসী। এ ব্যাপারে অনারা মেশিনের আওয়াজ আছে। আঁরার যে বাড়ির ঘর ডাহাত ঘর গই, আঁরা এই খবর হই নি ভাই। এই মেশিনের আওয়াজ। মেশিনের আওয়াজ, আঁরা কিছু ন হুনি। তারপরেও আবার কি কইছে, সাথে টেলিফোনে মেলিফোনে যোগাযোগ গরিয়েরে আঁরা ডাহাত দৌড়াইলাম, ডাহাত দৌড়ানোর পরে আঁরা আইয়েরে যখন চাই, তারা দেখি দিয়ে আবার মেশিন ছাড়ি দিয়ে। যতক্ষণ পুলিশ আছিল, এতক্ষণ বন্ধ আছিল। পুলিশ যাওয়ার পরে আবার ছাড়ি দিয়ে। আবার ছাড়ি দেওয়ার পরে আঁরা আইয়া কি করলাম, এলাকাবাসী যখন ডাক দিলাম, মানুষ বেশি করে যখন পাই, আঁরা কি করলাম, মেশিন তারাত্তু জব্দ করে ফেললাম। মেশিন জব্দ করে আঁরা হেফাজতে রাখি দিই। H M Ruhul Kader, NBTV news desk.